สวัสดีจ้าพ่อแม่พี่น้อง พ้อกันอีกคือเก่าเนาะ กับหนังสือคัมภีร์ธรรมดาที่บ่ธรรมดาเนาะ ธัมมานุปัสสนาสติปัฏฐาน สัจจบัณฑภะเนาะพี่น้อง อริยสัจสี่ จัตธรรมของชีวิตเนาะ เบิ่งก่อนภิกษุทั้งหลาย อีกข้อหนึ่ง ภิกษุพิจารณาเห็นธรรมในธรรมคืออริยสัจสี่อยู่ ภิกษุพิจารณาเห็นธรรมในธรรมคืออริยสัจสี่อยู่จั่งใดเนาะ ภิกษุในธรรมวินัยนี้ ย่อมฮู้ชัดตามความเป็นจริงว่านี่ทุกข์ นี่ทุกข์สมุทัย นี่ทุกขนิโรธ นี่ทุกขนิโรธคามินีปฏิปทาเนาะ สรุปสัจจบัณฑภะเนาะพี่น้อง ทุกข์ แปลว่าความทุกข์ สภาพที่ทนได้ยาก สภาวะที่บีบคั้นขัดแย้งบกพร่อง ขาดแก่นสารและความเที่ยงแท้ บ่ให้ความพึงพอใจแท้จริงก็ได้แก่ ชาติ ชรา มรณะ การประจบกับสิ่งอันบ่เป็นที่ฮัก การพลัดพรากจากสิ่งที่เฮาฮัก ความปรารถนาบ่สมหวัง โดยย่อว่าอุปาทานขันธ์ห้าเป็นโตทุกข์นั่นละ ทุกข์ว่าโดยสัจสมมุติสัจเนาะพี่น้อง ก็คือความเกิดแก่เจ็บตาย ลำไรลำพัน บ่สำบายกาย บ่สำบายใจ คับแค้นใจ ประสบกับสิ่งที่บ่ฮัก พลาดหวังจากสิ่งอันเป็นที่ฮัก ปรารถนาสิ่งใดบ่ได้สิ่งนั้น ทุกข์ว่าโดยปรมัตถสัจจะเนาะ คือการยึดมั่นถือมั่นในขันธ์ห้า ว่าเป็นโตกูของกู ทุกขสมุทัย แปลว่าเหตุเกิดแห่งทุกข์ สาเหตุให้ทุกข์เกิดขึ้น ต้นเหตุแห่งทุกข์ก็ได้แก่ตัณหา คือความทะยานอยาก มีอยู่สามอย่างนำกันก็คือ กามตัณหา ก็คือความทะยานอยากในกาม อยากได้ในอารมณ์อันเป็นที่ฮักที่ชอบใจ ภวตัณหา ความอยากเป็นนั่นเป็นนี่ หรืออยากเกิดอยากมีอยู่คงอยู่ตลอดไป ความทะยานอยากที่ประกอบด้วยภวทิฏฐิ คือความที่มีเฮาเป็นนั่นเป็นนี่ หรือสันททิฏฐิ คือความจะเข้าใจผิดว่าอัตตาหรือว่าโลกเที่ยงนั่นละ วิภวตัณหา คือความทะยานอยากในความบ่มีบ่เป็น อยากบ่เป็นนั่น อยากบ่เป็นนี้ อยากตายเสีย อยากขาดสูญเสีย อยากพรากพ้นไปจากภาวะที่เจ้าของเกลียดชังบ่ปรารถนา ความทะยานอยากที่ประกอบด้วยวิภวทิฏฐิ อยากบ่มี อยากบ่เป็น หรือว่าอุจเฉททิฏฐิ หรือว่าตายแล้วสูญ เฮ็ดดี เฮ็ดชั่วบ่มีผลนั่นละ ทุกขานิโรโธ แปลว่า ความดับทุกข์ก็ได้แก่ ภาวะที่ตัณหาดับสิ้นไป ภาวะที่เข้าถึงเมื่อกำจัดอวิชชา สำรอกตัณหาสิ้นแล้ว บ่ถูกต้อง บ่ติดข้อง หลุดพ้น สงบ ปลอดโปร่ง เป็นอิสระ คือนิพพาน หรือว่าในพระสูตรว่าความดับ ความสละ ความปล่อยวาง ความบ่อาลัยซึ่งตัณหานั่นเอง ทุกขานิโรธามินีปฏิปทาเนาะ แปลว่าปฏิปทาที่นำไปสู่ความดับแห่งทุกข์ ข้อปฏิบัติให้ถึงความดับทุกข์ก็ได้แก่มรรคมีองค์แปด เมื่อสรุปลงในไตรสิกขาก็ได้แก่ศีล สมาธิ ปัญญา วิธีการฝึกนะพี่น้อง วิธีฝึกในสัจจบัณฑนี้มีเพียงแค่ประโยคนี้ว่า ภิกษุในธรรมวินัยนี้ ย่อมฮู้ชัดตามความเป็นจริงว่านี่ทุกข์ นี่ทุกขสมุทัย นี่ทุกขนิโรธ นี่ทุกขานิโรธคามินีปฏิปทา อธิบายไว้ว่า ให้เห็นชัดตามความเป็นจริงว่าอิหยังเป็นอิหยัง ทุกข์หน้าตาเป็นแบบใด ต้นเหตุของมันคืออิหยัง สุขหรือนิโรธหน้าตาเป็นแบบใด ต้นเหตุของสุขหรือมรรคคืออิหยัง ส่วนที่เหลือเป็นคำอธิบายเพื่อให้เข้าใจว่าทุกข์ สมุทัย นิโรธ มรรค นั่นคืออิหยัง เมื่อเฮาสิตามฮู้สิได้ฮู้อย่างถูกต้อง เพิ่นอาจสิเคยได้ยินว่า หน้าที่หรือกิจที่ต้องเฮ็ดต่ออริยสัจ ก็คือทุกข์มีไว้ให้ฮู้ สมุทัยมีไว้ให้ละ นิโรธมีไว้เพื่อให้เฮ็ดให้แจ้ง มรรคมีไว้เพื่อให้เจริญ แม้แต่ในมหาสติปัฏฐานสูตรเพียงตรัสว่า ย่อมฮู้ชัดตามความเป็นจริงว่านี่ทุกข์ นี่ทุกขสมุทัย นี่ทุกขนิโรธ นี่ทุกขนิโรธคามินีปฏิปทา นั่นหมายความว่าฮู้ทุกข์ ก็เท่ากับว่าละสมุทัย แจ้งนิโรธ เจริญมรรค อยู่แล้วในโตมันเสร็จสรรพนั่นเอง พระพุทธองค์เพิ่นสิทรงเน้นในสัจจบัณฑนี้หลาย เพราะทรงอธิบายโดยละเอียด จึงขอให้ผู้อ่านและก็วิเคราะห์ให้ถี่ถ้วน ผู้เขียนเพิ่นก็สิพยายามเก็บรายละเอียดให้หลายที่สุดเนาะ พุทธาธิบายทุกขอริยสัจ ทุกข์อริยสัจ ความจริงอันประเสริฐคือทุกข์ เบิ่งก่อนภิกษุทั้งหลาย กะทุกข์อริยสัจเป็นจั่งใด แม่นชาตินี้ก็เป็นทุกข์ แม่นชรานี้ก็เป็นทุกข์ แม่นมรณะนี้ก็เป็นทุกข์ แม่นโสกะนี้ ปริเทวะทุกข์ โสมนัสอุปายาสนี้ก็เป็นทุกข์เนาะ แม่นความประสบกับสิ่งที่บ่เป็นที่รักก็เป็นทุกข์เนาะ แม่นความพลัดพรากจากสิ่งที่เป็นที่รักก็เป็นทุกข์ ปรารถนาสิ่งใดบ่ได้สิ่งนั้น แม่นนั้นมันก็เป็นทุกข์ โดยย่อแล้วอุปาทานขันธ์ทั้งห้าเป็นตัวทุกข์ทั้งนั้นนั่นล่ะพี่น้อง เบิ่งก่อนภิกษุทั้งหลาย กะชาติเป็นจั่งใดล่ะ ชาติก็คือความเกิด ความบังเกิด ความหยั่งลงเกิด เกิดจำเพาะ ความปรากฏแห่งขันธ์ ความได้อายตนะครบ คือตา หู จมูก ลิ้น กาย ใจ ในหมู่สัตว์นั้นๆ ของเหล่าสัตว์นั้นๆ เพิ่นเอิ้นว่าชาติเด้อ กะชราเป็นแบบใด ก็คือความแก่ ภาวะของความแก่ ฟันหลุด ผมหงอก หนังยับย่น ความเสื่อมแห่งอายุ ความแก่ง่อมแห่งอินทรีย์ อินทรีย์ก็คือตา หู จมูก ลิ้น กาย ใจของเฮานั่นละ ในหมู่สัตว์นั้นๆ ของเหล่าสัตว์นั้นๆ เพิ่นเอิ้นว่าชราเด้อ กะมรณะเป็นแบบใดน้อ ก็คือความเคลื่อน ภาวะของความเคลื่อน ความแตกทำลาย ความหายไป มรตยู ความตาย กาลกิริยา ความทำลายแห่งขันธ์ ความทอดทิ้งซากศพไว้ ความขาดแห่งชีวิตินทรีย์ คือสภาวะที่เป็นใหญ่ในการรักษานามธรรมทั้งปวงนั่นละ จากหมู่สัตว์นั้นๆ ของเหล่าสัตว์นั้นๆ นี่เพิ่นเอิ้นว่ามรณะเนาะพี่น้อง กะโสกะเป็นจั่งใดล่ะ คือความแห้งใจ กิริยาที่แห้งใจ ภาวะแห่งบุคคลผู้แห้งใจ ความผากในภายใน ความแห้งผากในภายในของบุคคลผู้ประกอบด้วยความพิบัติอย่างใดอย่างหนึ่ง ผู้ถูกธรรมคือทุกข์อย่างใดอย่างหนึ่งกระทบแล้ว นี่เพิ่นเอิ้นว่าโสกะเนาะ กะปริเทวะแปลว่าอิหยัง ก็คือความคร่ำครวญ ความร่ำไรรำพัน กิริยาที่คร่ำครวญ กิริยาที่ร่ำไรรำพัน ภาวะของบุคคลผู้คร่ำครวญ ภาวะของบุคคลผู้ร่ำไรรำพัน ของบุคคลผู้ประกอบด้วยความวิบัติอย่างใดอย่างหนึ่ง ผู้ถูกธรรมคือทุกข์อย่างใดอย่างหนึ่งกระทบแล้ว นี่เพิ่นเอิ้นว่าปริเทวะเนาะ กะทุกข์เป็นจั่งใดล่ะ คือความลำบากทางกาย ความบ่สำราญทางกาย ความเสวยอารมณ์บ่ดีที่เป็นทุกข์ เกิดแต่สัมผัสทางกาย นี่เพิ่นเอิ้นว่าทุกข์เด้อ กะโสมนัสเป็นจั่งใด ก็คือความทุกข์ทางจิต ความบ่สำราญทางจิต ความเสวยอารมณ์อันบ่ดีที่เป็นทุกข์ เกิดแต่การสัมผัสทางใจ นี่เพิ่นเอิ้นว่าโสมนัสเนาะ กะอุปายาสเป็นจั่งใดล่ะ ก็คือความแค้น ความคับแค้น ภาวะของบุคคลผู้แค้น ภาวะของบุคคลผู้คับแค้น ของบุคคลผู้ประกอบด้วยความพิบัติอย่างใดอย่างหนึ่ง ผู้ถูกธรรมคือทุกข์อย่างใดอย่างหนึ่งกระทบแล้ว นี่เพิ่นเอิ้นว่าอุปายาสเนาะ ก็ความประสบกับสิ่งที่บ่เป็นที่รักก็เป็นทุกข์เป็นจั่งใดเนาะ คือความประสบ ความพรั่งพร้อม ความรวม ความละคน ก็ด้วยรูป เสียง กลิ่น รส โผฏฐัพพะ อันบ่น่าปรารถนา บ่น่าใคร่ บ่น่าพอใจ หรือด้วยบุคคลผู้ปรารถนาสิ่งที่บ่เป็นประโยชน์ ปรารถนาสิ่งที่บ่เกื้อกูล ปรารถนาความบ่ผาสุก ปรารถนาความบ่เกษมจากโยคะ ซึ่งมีแก่ผู้นั้น นี่เพิ่นเอิ้นว่า ความประสบกับสิ่งที่บ่เป็นที่รักก็เป็นทุกข์แม่นบ่ล่ะ ก็ความพลัดพรากจากสิ่งที่รักก็เป็นทุกข์เป็นจั่งใด คือความบ่ประสบ ความบ่พรั่งพร้อม ความบ่รวม ความบ่ละคนด้วยรูป เสียง กลิ่น รส โผฏฐัพพะ อันน่าปรารถนา น่าใคร่ น่าพอใจ หรือด้วยบุคคลผู้ปรารถนาประโยชน์ ปรารถนาสิ่งที่เกื้อกูล ปรารถนาความผาสุก ปรารถนาความเกษมจากโยคะ คือมารดาบิดา พี่ชาย น้องชาย พี่หญิง น้องหญิง มิตร อำมาตย์ หรือว่าญาติสาโลหิต ซึ่งมีแก่ผู้นั้น นี่เพิ่นเอิ้นว่าความพลัดพรากจากสิ่งที่เป็นที่รักก็เป็นทุกข์เนาะ ก็ปรารถนาสิ่งใดบ่ได้สิ่งนั้น แม่นนั้นมันก็เป็นทุกข์แม่นบ่ ความปรารถนาย่อมบังเกิดขึ้นแก่สัตว์ผู้มีความเกิดเป็นธรรมดาอย่างนี้ว่า โอ้หนอ ขอเฮาบ่พึงมีความเกิดเป็นธรรมดา ขอความเกิดอย่ามีมาถึงเฮาเลย ข้อนั้นสัตว์บ่พึงได้สมปรารถนาดอก แม่นข้อนี้ก็ชื่อว่าปรารถนาสิ่งใดบ่ได้ แม่นนั้นก็เป็นทุกข์คือกัน ความปรารถนาย่อมบังเกิดแก่สัตว์ผู้มีความแก่เป็นธรรมดาแบบนี้ ความปรารถนาย่อมบังเกิดแก่สัตว์ผู้มีความเจ็บเป็นธรรมดาจั่งซี้ ความปรารถนาย่อมบังเกิดแก่สัตว์ผู้มีความตายเป็นธรรมดาจั่งซี้ ความปรารถนาย่อมบังเกิดแก่สัตว์ผู้มีโสกปริเทวทุกขโสมนัสอุปายาสเป็นธรรมดาจั่งซี้หนอ แม้ข้อนี้ก็ชื่อว่าปรารถนาสิ่งใดบ่ได้ แม้อันนั้นก็เป็นทุกข์ ก็โดยย่อแล้วอุปาทานขันธ์ห้าเป็นตัวทุกข์จั่งใด ก็การยึดถือขันธ์คือรูป เวทนา สัญญา สังขาร วิญญาณ เหล่านี้ถือว่าโดยย่ออุปาทานขันธ์ทั้งห้าเป็นตัวทุกข์เนาะ เบิ่งก่อนภิกษุทั้งหลาย นี่เพิ่นว่าทุกข์อริยสัจเนาะ ทุกข์อริยสัจก็คือ หนึ่ง ชาติ คือความเกิด ชรา ความแก่ มรณะ คือความตาย โสกะ คือความเศร้าโศก ปริเทวะ ความร่ำไรรำพัน ทุกข์ ความบ่สำบายกาย โสมนัส ความบ่สำบายใจ อุปายาส ความคับแค้นใจ ประสบกับสิ่งที่บ่เป็นที่รัก พลาดพลั้งจากสิ่งที่เป็นที่รัก ปรารถนาสิ่งใดบ่ได้สิ่งนั้น อุปาทานขันธ์ห้า การยึดมั่นถือมั่นในขันธ์ห้าเนาะ คำว่าทุกข์แตกต่างกันสามระดับ สภาพที่ทนอยู่ได้ยาก สภาพที่คงทนอยู่บ่ได้ เพราะถูกบีบคั้นด้วยความเกิดขึ้นและดับสลาย เนื่องจากต้องเป็นไปตามเหตุปัจจัย ที่บ่ขึ้นต่อโตมันเอง ข้อสองในไตรลักษณ์คือทุกขตา อาการแห่งทุกข์ที่ปรากฏขึ้น หรือว่าอาจปรากฏขึ้นได้แก่คน ใช้ได้ในคำว่าทุกขสัจ หรือว่าทุกข์อริยสัจ ซึ่งเป็นข้อหนึ่งในอริยสัจสี่ สภาพที่ทนได้ยาก ความรู้สึกบ่สำบาย ก็ได้แก่ทุกขเวทนา หมายถึงความบ่สำบายกาย บ่สำบายใจ คือทั้งทุกข์กายและทุกข์ใจนั่นล่ะ คำว่าเกษมจากโยคะ หมายถึงปลอดภัยจากธรรมเครื่องผูกมัด ได้แก่โยคะ หมายถึงกิเลสเครื่องประกอบ คือความประกอบไว้ในภพ คือว่าผูกสัตว์ดุจเดียวไว้กับเอกมีสี่ประการก็คือ กามโยคะ คือเครื่องผูกตึงไว้กับกาม พาสัตว์ให้ตึงติดอยู่ในกามคุณทั้งห้า ก็ได้แก่รูป เสียง กลิ่น รส สัมผัสที่น่ายินดีน่าพอใจ ภวโยคะ คือเครื่องผูกตึงไว้กับภพ พาสัตว์ให้ตึงติดอยู่ในภพใดภพหนึ่งในภพนี้ ก็ได้แก่กามภพ ภพของผู้ยังเสวยกามคุณนั่นล่ะ รูปภพ ภพของผู้เข้าถึงรูปฌาน และอรูปภพ ภพของผู้เข้าถึงอรูปฌานเนาะ ทิฏฐิโยคะ คือเครื่องผูกตึงไว้กับความเห็นผิด พาสัตว์ให้ตึงติดอยู่ในความเห็นผิดจากความเป็นจริง จากสภาวะธรรมก็คือเห็นว่าเที่ยง หรือว่าเห็นว่าเป็นสุข และเห็นว่าเป็นตัวเป็นตน อวิชชาโยคะ คือเครื่องผูกตึงไว้กับความมืดบอดทางปัญญา พาสัตว์ให้ตึงติดอยู่ในความบ่ฮู้เหตุผลตามความเป็นจริงก็คือ บ่ฮู้ทุกข์ บ่ฮู้สุข บ่ฮู้เหตุเกิดแห่งทุกข์ บ่ฮู้ความดับทุกข์ และบ่ฮู้ทางให้ถึงความดับทุกข์ได้นั่นล่ะ ขอกราบขอบพระคุณและอนุโมทนาบุญกับทุกๆท่านที่รับฟังจนจบคลิปเนาะ พ้อกันใหม่ในคลิปหน้าเนาะพี่น้อง